클릭해 주셔서 감사합니다. 여러분들의 시간을 아껴드리기 위해 제가 최근에 가장 많이 판매된 상품들을 엄선해서 가지고 왔습니다. 상품을 선정된 기준은 최근 판매량과 구매자들의 만족도 가격 등을 종합적으로 고려해 선정했습니다. 자세한 제품의 정보는 고정 댓글 또는 더보기란을 확인 부탁드리며, 오늘 소개된 제품 중에 선택하는 것이 어렵다면 3위부터 1위 제품을 살펴보시길 바랍니다. 긴 영상 끝까지 시청해주셔서 진심으로 감사드리며, 영상이 도움이 되셨다면 구독은 바라지도 않으니 좋아요 정도는 부탁드립니다. 감사합니다.